สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 5 ค่ะ วันที่ 3 ที่ผ่านมาค่ะพี่น้อง ดาดาพารวย เอฟซีของเพิ่น ดาดาพารวยคนสวยในช่องค่ะ 798 วิ่งรูดกอดคอกันมาจับมือกันเดินค่ะ 8 กับ 9 เพิ่นเข้าไป 98 เนาะค่ะ 98 98 ตรงๆ มีไผได้ไผตามบ่ค่ะ ดาดาพารวยคนสวยในช่อง เดินแล้วค่ะ มาแล้ว มาแล้วค่ะ มาเบิ่งประวัติจักหน่อยเนาะค่ะพี่น้อง ดาดานี่หลุดยากค่ะ สายวิ่งสายรูด บ่มีหลุด สามงวดเข้าสองตัวมาหนึ่งตัว หลายงวดเลยค่ะ ติดกัน เอฟซีดาดาพารวย สายวิ่งสายรูด คันไผวิ่งนำเพิ่นนี่ก็โชคดี ยังบ่ทันได้ทันตามก็มาค่ะ มามื้อวันที่ 5 เตรียมแคปหน้าจอไว้ แคปหน้าจอ ไผจะไปต่อกับดาดาพารวยคนสวยในช่องเนาะค่ะ กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ดาดาพารวย ไผจะไปต่อเตรียมแคปหน้าจอ ไปลุ้นกันใหม่วันที่ 5 เป็นวันศุกร์เนาะค่ะ ไปต่อกับดาดาวันศุกร์วันที่ 5 เนาะ 2 ทุ่มครึ่ง ลาวพัฒนาค่ะ วิ่งรูดดาดาพารวย เพิ่นให้มา 7 กับ 8 ค่ะ 7 กับ 8 เหมือนเดิมค่ะ 78 87 21 12 สามตัวหนึ่งหาง 178 สี่ตัวหนึ่งหางค่ะ 2178 สี่ตัวของดาดาพารวยค่ะ วันที่ 5 เป็นวันศุกร์ วิ่งรูดเด่นท่อกันค่ะ 7 กับ 8 ดาดาพารวยคนสวยในช่อง 78 ค่ะ เน้น 78 กับ 21 สามตัวนี่หางเดียวค่ะ สี่ตัวก็หางเดียว แคปหน้าจอค่ะ ไผไปลุ้นต่อกับดาดาพารวยคนสวยในช่องเนาะ มาไวค่ะ มาไว ดาดาพารวย เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อนหนึ่งวันเนาะ วันศุกร์ลาวออก เจ๊ตาลงให้ก่อน แคปหน้าจอค่ะ เอาไปไว้พิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มาไปต่อค่ะ ไปต่อ เลขลับวงในค่ะ ลับวงในวันที่ 3 ค่ะพี่น้อง หลุดไป กราบขอโทษขออภัยเอฟซีที่ลับวงในเพิ่นบ่เข้าบ่เดินเนาะค่ะพี่น้อง เพิ่นบ่เดินบ่มาเนาะ 798 สามตัวบน ล่าง 37 ค่ะ 798 สามตัวบน 37 ล่าง เลขลับวงในหลุดไปค่ะ ขออภัยเอฟซีแทนเพิ่นเนาะค่ะ แทนเลขลับวงในเนาะ ขออภัยหลายๆ ที่แนวทางเพิ่นบ่เดินเนาะค่ะ สามงวด หลุดไปสามงวดค่ะ ชัดเจน หลุดคือหลุดเนาะค่ะ หลุดแล้วหลุดเลย หลุดแล้วหลุดเลย หลุดอันเก่าหลุดไปอันใหม่มา แนวทางใหม่มาแล้วเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณหลายๆ ค่ะ เอา เฮามาไปต่อ มาลุ้นกันใหม่ค่ะ วันศุกร์วันที่ 5 กับเลขลับวงในเนาะ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 2 สองโตค่ะ สี่หาง 46 45 20 21 เบิ้ลจะมี 44 กับ 22 ค่ะ สามตัวค่ะ สามตัวสามหาง 420 246 220 ค่ะ วิ่งรูด 4 กับ 2 4 กับ 2 สองตัวค่ะ เพิ่นเน้นให้ 46 กับ 20 ค่ะ สองหางเนาะ เพิ่นเน้นให้ สามตัวค่ะ เน้นให้หนึ่งหาง 420 ค่ะ แคปหน้าจอค่ะ เอฟซี ไผจะไปต่อกับเลขลับวงในเนาะค่ะ ไผจะไปต่อ แคปหน้าจอเนาะค่ะ เอฟซีใหม่ ถ้าผ่านเข้ามาเห็นเนาะพี่น้อง ถ้ายังบ่ทันได้กดติดตาม ถ้าชอบคลิปนี้เนาะค่ะ ถ้าผ่านเข้ามาเห็นคลิปนี้ในช่องของเจ๊ตาพารวยเนาะค่ะ เพิ่งมาเห็นเป็นครั้งแรก บ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ กดไลค์แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา ถ้าชอบก็จัดค่ะ ถ้าขัดเฮาก็ผ่านไปเนาะ ถ้าชอบก็ติดตามไว้ ถ้าชอบแนวทางในช่องของเจ๊ตาก็กดติดตามไว้เนาะค่ะ และอย่าลืมกดกระดิ่งแจ้งเตือนนำ จะได้บ่พลาดคลิปใหม่ๆ ไปต่อค่ะ เป็นของใคร เป็นของใคร เลขลับวงใน แคปหน้าจอไว้ค่ะ ไปลุ้น แคปหน้าจอ ใครจะไปต่อกับเพิ่น ลับวงในเนาะค่ะ ไปต่อค่ะ ไปต่อ ตามกันกับไทยมักหวยค่ะ ไทยมักหวย ไทยมักหวย วันที่ 3 ที่ผ่านมาค่ะพี่น้อง วันที่ 3 798 บนเนาะค่ะ สามตัวบน 37 ล่าง เพิ่นเข้าไปวิ่งรูดตัวเดียวค่ะ สองตัวมาหนึ่งตัวค่ะ ไทยมักหวยเข้า 3 เนาะ 3 ล่างค่ะ 3 ล่าง เข้ามาตัวเดียว เข้ามา 3 เป็นเลขล่าง วันที่ 1 เพิ่นก็เข้าไป 5 อยู่ค่ะ เอาเจ๊ตาเบิ่งสามงวดเนาะค่ะ เอา 28 เข้าไปอยู่ 6116 เอาสามงวดเข้าไปหนึ่งงวดเนาะค่ะ สองตัว สองงวดกะเข้าไปแต่วิ่งรูดอย่างงวดละตัวเนาะ สองตัวมาหนึ่งตัวค่ะ ไทยมักหวย เอาแคปหน้าจอไปไว้พิจารณาค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน ไผจะตามต่อ แคปหน้าจอ ไปตามวันศุกร์วันที่ 5 ค่ะ ตามใหม่ไปต่อเนาะ ถ้าไผชอบไผมักแนวทางของไทยมักหวยเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน คือว่านั่นล่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ มีเข้ามีหลุดเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย วิ่งรูดค่ะ ไทยมักหวยเพิ่นให้มา 5 กับ 1 5 กับ 1 สองตัวสี่หางค่ะ 54 56 10 12 เบิ้ลจะมี 11 หางเดียวค่ะ เพิ่นให้งวดนี้ จับตามองพี่น้อง หางเดียว เบิ้ล สองตัว เอ้ย สามตัวสองหางค่ะ สามตัวสองหาง 510 156 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน 5 กับ 1 สองตัวค่ะ เน้น 56 กับ 10 สามตัวค่ะ 156 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับไทยมักหวยเนาะพี่น้อง จับตามองวันศุกร์ เบิ้ลหางเดียว 11 ค่ะพี่น้อง ไทยมักหวย ชอบก็จัดเนาะค่ะ ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณไทยมักหวยหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ ที่เพิ่นให้มาวางทางช่องตลอดมาเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณเอฟซีใหม่ เอฟซีเก่าค่ะ ที่เข้ามากดหัวใจ เข้ามารับชมรับฟังให้กำลังใจเจ๊ตาพารวยเนาะ ในช่องน้อยๆค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาในวันที่ 5 เป็นวันศุกร์เนาะ มื้อนี้ขอให้มีความสุข แล้วก็ขอให้สุขภาพร่างกาย สุขภาพร่างกายขอให้แข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเนาะพี่น้อง ขอให้เฮาแข็งแรงกันทุกคน เอฟซีของเจ๊ตา เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ